apadamabhattaram dataram sarvasampadam lokabhiramam shriramam bhuyo bhuyo namamyam ramaya ramachandraya ramabhadraya vedhase raghunathaya nathaya sitaya pataye namah manojavam marutatulya vegam jitendriyam buddhimatam varishtam vatatmayam vanarayudhamukhyam Shri Rama Rutam Sirasa Namami Valmiki Maharishaye Namaha Shri Guru Bhyo Namaha ee lopuna ikkade em jarigindayya ante agnihotralo praveshinchina amma varini teesukoni tirohita sa pratibimba rupini kruta yadardham kruta krutyatangata tato dikrushtam parigruhiya janakim Rama prakrushta pratipujya pavakam Swanke samaveshya sadana payinim Sriyam triloki jananim sriyam sriyapati Drushtva adharaman janakatma jayutam Sriyas purandam suranaya komuda Bhakya agira gadgadaya Same chakrutan jalisto tumadopa chakrame Agni devuda Sita devini tisugune vachi Ramachandrudiki samarpincharu Sada anapayini ainatuvantidi Lakshmi swarupini ainatuvantidi aa tallini Ramachandrudiki samarpincharu ayana agnini prastutinchi prashamsinchi aa Sita amma varini tana vamankam meda kurchunda pettukoni Lakshmipati laga prakashincharata atuvanti aa Ramachandrudini Indrudu stutinchadam modalu pettadu bhajeham ramam indivarabham Bhavaranya dhavanalabha vidhanam Bhavani hruda bhavitananda rupam Bhava bhava hetum Bhavadi prapannam Ani Ramachandrudini yokka divyamainatuvanti vaibhavanni Varu chakkaga stutiste Ramachandrudu Chala anandincharu Parvati matato kalisinatuvanti Parameshwarudu samipinchi Ayya Ramachandra, nenu Ayodhya nagaraniki vastanu. Igo ippude mee tandri gari aina Dasharathudu ikkade unnadu, ayana darshinchu, namaskarinchu. Pattabhishiktudavaina ninnu chudadaniki, nee vaibhavanni chudadaniki nenu Ayodhya nagaram vastanu ani cheppi ayana chepparada. Ramachandrudu variki namaskarinchi Tandri ainatuvanti Dasharatha Maharaju garini darshinchi namaskarinchu varito matladaru. Dasharatha Maharaju garu Ramachandrudini kaugalinchukoni ayana shirassuna aghraninchinatuvanti varai nayana nee valla nenu ee samsara dukkhamayamainatuvanti sagaram nunchi uddharimpabaddanayya ani prashamsinchi vellaru. అప్పుడు ఇంద్రుని చూచి రామచంద్రుడు నా కొరకని చెప్పి మరణించినటువంటి అసంఖ్యాకులైన ఈ వానరులందరినీ కూడా అమృత వర్షం కురిపించి బ్రతికించమని కోరితే ఇంద్రుడు ఆ రకంగా అమృత వర్షాన్ని కురిపించారు చనిపోయినటువంటి వానరులందరూ కూడా పునరుజీవితులయ్యారు అదేమిటి మరి రామ రాక్షసులు మాత్రం బతకక్కర్లేదా వాళ్ళ మీద రాముడికి దయలేదా అంత నిర్దయుడా అంటే వాళ్ళు ఎప్పుడో వైకుంఠానికి వెళ్ళిపోయారు కాబట్టి రామచంద్రుని బాణఘాతముల చేత మరణించి వారిని మళ్ళీ పునరుద్ధరించవలసినటువంటి అవసరం లేదు వానరులందరూ కూడా మళ్ళీ వారి వారి ప్రయోజనాలు జన్మపర ప్రయోజనాలను పూర్తి చేసుకుని మళ్ళీ దేవత అంశాలు కనుక వారందరూ ఆ స్వస్వరూపాలలోకి ప్రవేశించడానికి మళ్ళీ వాళ్ళు లేవవలసి వచ్చినది ఆ తర్వాత అయ్యా మేము రేపు బయలుదేరతాం అని అన్నారు విభీషణుడు అనేక రకములైనటువంటి వివిధ బహుకరణాలతోటి వానరులందరినీ కూడా సంతోషింపజేశారు సీతామాతకు అనేకమైనటువంటి కానుకలు ఇచ్చారు రాక్షసులకు కూడా ఎవరెవరికి ఏ రకమైనటువంటి కోరికలు ఉన్నాయో అవన్నీ తీరేటట్లుగా బహుకరించారు సూర్య వర్చస్వం అయినటువంటి విభీషణుడు తెచ్చిన కుబేరుని పుష్పక విమానాన్ని అధిరోహించారు సీతా సహితుడైనటువంటి రామచంద్రుడు లక్ష్మణ సహితుడై అనేక మంది వానరులు ఇంకా కొంతమంది రాక్షసులు రామచంద్రుని అనుజ్ఞ పొంది లంకా నగరం నుండి అయోధ్య నగరానికి రామాభిషేక మహోత్సవాన్ని చూడడానికని చెప్పి బయలుదేరారు
వారందరూ కూడా ఆ పుష్పక విమానంలో అయోధ్యకు బయలుదేరారు. అది బయలుదేరింది అయోధ్యకు. హంసలు దాన్ని నడిపిస్తున్నాయి. ఆనందంతో కూడి చతుర్ముఖుడైనటువంటి బ్రహ్మలాగా ప్రకాశిస్తున్నారు. సీతాసహితుడు లక్ష్మణ సహితుడు అయినటువంటి ఆ రామచంద్రుడు అయోధ్యా నగరం వైపు ప్రయాణం ప్రారంభించారు. త్రికూట శిఖరం నుండి ఆ లంకా నగరాన్ని దర్శిస్తూ ఎక్కడెక్కడ యుద్ధాలు జరిగాయో, ఎక్కడ సేతువు బంధింపబడిందో, ఎక్కడ రావణుడు సంహరింపబడ్డాడో, ఎక్కడ ఇంద్రజిత్తు సంహరింపబడ్డాడో ఆ విశేషాలన్నీ అమ్మవారికి చూపిస్తూ గుర్తు ప్రకారం తిన్నగా వారు 14 సంవత్సరాలు పూర్తయిన తరువాత 15వ సంవత్సరం ప్రారంభంలో రామచంద్రుడు తిన్నగా భరద్వాజ మహర్షిని మరలా దర్శించి నమస్కరించారు. సీతాలక్ష్మణ సహితుడై భరద్వాజుడు కుశల ప్రశ్నలు వేశారు. వారు అడిగారు రామచంద్రుడు, భరతుడు గురించి మీకు తెలుస్తోందా? ఆయన క్షేమంగా ఉన్నాడా? అయోధ్యలో ఉన్న వారంతా క్షేమంగా ఉన్నారా అని రామచంద్రుడు ప్రశ్నిస్తే భరద్వాజ మహర్షి సంతోషించి, అయ్యా, భరతునితో సహా అందరూ క్షేమంగానే ఉన్నారు. ఆయన కేవలం పండ్లు మాత్రమే తింటూ నీకు మళ్ళీ జటలు నారచీరలు ధరించి ఆ పాదుకలను సింహాసనం మీద కూర్చుండబెట్టి నీ ఆజ్ఞగానే పాటించి రాజ్య పరిపాలన చేస్తున్నాడయ్యా. ఈ సంగతులన్నీ కూడా నాకు తెలుసు. ఈ 14 ఏళ్లలో జరిగినవి. నీవు సాక్షాత్తు పరబ్రహ్మస్వరూపుడవు, ఆది మధ్యాంతరహితుడవు అని చెప్పి ఆయన ఆ నారాయణ స్వరూపాన్ని ప్రశంసించారు. ఆ తర్వాత వారికి నమస్కరించి రామచంద్రుడు వారి ఆశీర్వచనం తీసుకుని, నీ అవతార గాథలన్నీ లోకల్లో కీర్తింపబడతాయి, మార్గదర్శకంగా ఉంటాయి అని చెప్పి చెప్పారు. ఆ రాత్రి అక్కడ విశ్రమించి ఆ మరునాడు ఉదయాన్నే శృంగబేరపురం కోసమని హనుమంతుడిని పంపించారు. అయ్యా, నాయన, నీవు వెళ్ళి నంది గ్రామంలో ఉన్నటువంటి హనుమంతునికి జరిగిన వృత్తాంతమంతా చెప్పి నా రాకని కూడా వారికి తెలియజెప్పు అంటే వారు వెళ్ళారు. భరతుణ్ణి దర్శించారు. అక్కడ ఉన్నటువంటి ప్రజలందరూ కూడా అదే మాదిరిగా జీవిస్తున్నారు. ఉపవాస దీక్షాదులతోటి వారందరినీ సాంత్వనపరిచి జరిగిన వృత్తాంతమంతా కూడా చెప్పి రామచంద్రుని యొక్క రాకని సీతాలక్ష్మణ సహితంగా రేపు రాబోతున్నారు అనేటువంటి విషయాన్ని వారు భరతునికి చెప్తుంటే అందరూ విన్నారు. చాలా ఆనందించారు. భరతుడు అన్నాడు, చాలా అద్భుతమైనటువంటి విషయాన్ని, ఆనందకరమైనటువంటి విషయాన్ని చెప్పారయ్యా మీరు. అందుచేత చాలా ఆనందం కలిగింది. మళ్ళీ ప్రాణాలు వచ్చినట్లున్నాయి మాకు అని చెప్పి భరతుడు చాలా ప్రశంసించాడు. అయోధ్యా నగరాన్ని ఆ ప్రాంతాలన్నిటినీ కూడా చక్కగా అలంకరింపజేశారు. పరిశుభ్రపరిచి కల్లాపులు జల్లిపి ముగ్గులు పెట్టి రత్నతోరణాలు పుష్పతోరణాలు మొదలైనవన్నీ కట్టారు, అలంకరించారు. బృందములు బృందములుగా అయోధ్యా నగరవాసులందరూ కూడా అక్కడికి వచ్చారు. అనేకమైన రథములు అనేకమైనటువంటి వాహనములు వచ్చాయి, పల్లకులు వచ్చాయి. వాటందరితో కూడా శత్రుఘ్న భరతులు ఎదురు చూస్తూ ఉన్నారు. పుష్పక విమానం వచ్చింది. క్రమక్రమంగా స్పష్టంగా కనిపిస్తున్నాయి. అందులో ఉన్నటువంటి వారందరూ కూడా గుర్తులు తెలుస్తున్నారు. స్త్రీ బాల యువ వృద్ధులందరూ కూడా అదుగో రాముడు అదుగో రాముడు అని కీర్తిస్తున్నారు, నమస్కరిస్తున్నారు, చాలా ఆనందంతో పులకించిపోతున్నారు. అలాంటి పరిస్థితిలో రామచంద్రుడు ఆ విమానం నుండి సీతాలక్ష్మణ సహితుడై సుగ్రీవ జాంబవంతాదులతో హనుమంతునితో వారందరితో కూడా నేల మీద అడుగుపెట్టారు. భరతుడు సుగ్రీవుణ్ణి కౌగలించుకున్నాడు, విభీషణుణ్ణి కౌగలించుకున్నాడు, కుశలం అడిగాడు. మీరందరూ కూడా చక్కగా సహకరించడం వల్ల మా అన్నగారు మళ్ళీ మాకు లభించారు. మీరందరూ కూడా మా కుటుంబంలో నాతో పాటు మాకు సోదరులే అని ప్రశంసించాడు ఆయన. సీతాదేవికి లక్ష్మణస్వామికి శత్రుఘ్నుడు నమస్కరిస్తే భరత శత్రుఘ్నుడు సీతాదేవి యొక్క పాదములకు నమస్కరించారు, రామచంద్రుడికి నమస్కరించారు. ఆ తల్లుల దగ్గరకు వెళ్ళి సీతారాములు నమస్కరించారు. వారందరూ కూడా చాలా సంతోషించారు. భరతుడు రామపాదుకల్ని పట్టుకొచ్చి రామచంద్రుని పాదాలకు తొలిగాడు. అందరూ ఆనంద బాష్పాలతోటి ఆనంద పులకితమైనటువంటి శరీరములతోటి ఉన్నారు.
Ramo Vasishtasya Guruh Padambujam Natva Yadha Deva Guru Satakratuhu Datva Maharkasana Muttamam Guru Upavivesha Guru Samipataha Ramachandrudu Gurudeva Landarik Padamalaku Namaskarinchi Deva Guru ni Indrudu Satkarinchi Nettuga Vasishta Maharshini Satkarinchi ఆయనకొక ఆసనమాను సమర్పించి రామలక్ష్మణ సహితులై భరత శత్రుఘ్నుడు సకల ప్రజలు సుగ్రీవ విభీషణ పరివారము అందరూ అయోధ్య నగరాన్ని చేరుకున్నారు భరతుడు నమస్కరించి అన్న నీవు మా తల్లిని క్షమించావు నాకు ఇవ్వబడినటువంటి రాజ్యం మళ్ళీ నీవు స్వీకరించు అని పాదముల మీద పడ్డారట రామచంద్రుడు అలాగేనయ్యా అనని ఈ రాజ్యములు పరిపాలన ఇవన్నీ నిమిత్త మాత్రములు భరత ఈ మానవ సామ్రాజ్యం వల్ల మనకి లభించేదేమున్నది పరమేశ్వరుని యొక్క అనుగ్రహ రూపమైనటువంటి దివ్య లోకములను పరిపాలించుకోగలిగిన శక్తి మనకి కావాలి అని చెప్పి మంచి మాటలు మాట్లాడారు శత్రుఘ్నుడు చేసిన ఏర్పాట్లతో అందరూ కూడా జట వలకలములను విసర్జించి క్షౌర అలంకరణలు పూర్తి చేసుకుని దివ్యమైనటువంటి మంగళ స్నానములు చేసి మంత్రపూతంగా దివ్యాభరణ వస్త్రాదులను ధరించారు అయోధ్య నగరమంతా కూడా అలంకరింపబడింది సభాభవనం అలంకరింపబడింది శ్వేతఛత్రము అనేక రత్నములతో కూడినటువంటి వజ్ర కిరీటము రాజోచితమైనటువంటి ఆభరణములు రథాశ్వ గజ వాహనములు మొదలైనవన్నీ కూడా సిద్ధం చేయబడ్డాయి రథస్థుడై రామచంద్రుడు అభిషేకం కోసమని చెప్పి ఊరేగింపుగా బయలుదేరారు